পানির উপরে আজকে মাছ দেখিয়া দেখিয়া আমি খাইয়া আইলাম গিয়া ছয় পিস চিকেন মোমোস, যার প্রাইস আছিল গিয়া মাত্র 119 টেকা। এরপরে আরেকটা মজার খাবার আইলো গিয়া বিবিকিউ চিকেন মোমোস, যার দাম পড়ছে গিয়া মাত্র 169 টেকা। এরপরে তুমার ভাইয়ে ট্রাই করিলাম chicken cheesy blast momo, যার দাম পড়ছে 219 টেকা। অত বড় একটা চিকেন বার্গার পাইলিরা মাত্র 149 টেকা। এখন আউক্কা চিকেন নাগা মোমোস, যা আমার সিলেটি আফাতারার খুব পছন্দ, যার প্রাইস আমি আমার ভিডিওর লাস্টেদি কইয়া দিমু। এরপরে আউক্কা তারার দোকানর স্পেশাল লাচ্ছি, যার দামও পড়ছে 149 টেকা। আরো অনেক কিছু আছে ভাই, ভিডিও পুরা দেখলে সব কিছু বুঝতে পারবায়। ভিডিও ভালা লাগলে লাইক, কমেন্ট আর ফলো দিও। তো সবাইরে আসসালামু আলাইকুম। কিতা খবর ভাই ও বইনরা? আছনি ভালা, খাইছনি ভাত, দিছনি ফোনো চার্জ? আমি অইলাম তুমার ভাই ফরহাদ। আজকে আমি যেনো গেছলাম গিয়া, ইগু অইলো গিয়া ভাই লামা বাজার পড়ছে, আর ইগু অইলো গিয়া বেলি ফুড কার্টর ভিতরে মোবার নাম একটা রেস্টুরেন্ট, যে best food cart, যা এক সময় রিকাবি বাজারর ফেমাস মোমোজর দোকান আছিল, যার দ্বিতীয় শাখা অইলো গিয়া মোবার রেস্টুরেন্ট, যেগু আপনার বেলি পার্কো পাইরা। আপনারা যারা যারা তারা রিকাবি বাজারর মোমোজ মিস কররা, তারার লাগি কিন্তু অউ দোকানটা আছে। আপনারা হিনো গিয়া আগর লাখানউ টেস্ট পাইবা তারার মোমোজও। তারার মোমোজ আর ফুডগুলার টেস্ট কিলান আছিল তা জানাইবার আগে, আগে জানাইতাম চাই তারার দোকানর একটা ডিসকাউন্ট কার্ড সম্পর্কে। তারার দোকানর একটা লয়ালিটি কার্ড আছে, যেটা আপনারা যদি 10টা ফুড অর্ডার করিয়া খাইন, তাইলে ইনো 10টা শিল বইবো। আপনারা যদি 10 দিনও 10টা ফুড তারার ইনোর খাইন, তাইলে 10 দিন আপনারে একটা করি শিল দিবো। একটা ফুড খাইলে একটা শিল, যতটা ফুড খাইবা আপনে অতটা শিল অনো দেওয়া অইবো। 10টা শিল দেওয়ার পরে আপনারা ই কার্ডগু দেখাইয়া সর্বনিম্ন 300 টেকার ফুড যদি খাইন, তাইলে আপনার 150 টেকা ডিসকাউন্ট পাইবা, মানে আপনার মাত্র 150 টেকা দেওয়া লাগে। আর বেলি ফুড কার্টর মাঝে আমার সবচেয়ে বেশি ভালা লাগছে মাছগুলা দেখিয়া। অনেকগুলা মাছ আপনার পাওর নিচে থাকবো, ঘুরবো, খাইবো, দাইবো। মাছর খাওয়া শেষ অইলে এখন তুমার ভাই ফরহাদর খাওয়া শুরু অইলো। প্রথমে আমি চিকেন মোমোসটা একটু সস লাগাইয়া যে সময় মুখো দিছি, মোবারর মোমোস খাইবার লাগি কেনে আমার আফাতারা অত পাগল। মোমোর টেস্টটা আসলে খুব বেশি ভালা আছিল, আর খুব বেশি ভালা লাগছে তারার সসর মিক্সারটা। আপনারা যদি তারার সসটা দেখাই, এক সাইডে ঝাল আর এক সাইডে টক ঝাল মিষ্টি। আমার লগে আছলো গিয়া আহাদ বংশর একমাত্র উত্তরসূরি সাইদ আল আহাদ। তো আমি তানরে তো যেছা লাখান অউক মোমোস খাওয়াইতে অইবো, তাও নাগাটা। এখন আউক্কা সিলেটো সচরাচর যে মোমোসটা আপনারা পাইতা না কুনানো, ই মোমোসর নাম অইলো গিয়া chicken cheesy blast momo, যেগু আপনার বেশিরভাগ সময়ও পাওয়া যায় না সবখানো। কিন্তু মোবার রেস্টুরেন্টর মাঝে আপনে সবতাও পাইরা, যার লোকেশন কিন্তু আমি আপনারে কইয়াও দিছি ভাই ও বইনরা। তো এখন আউক্কা বার্গারর টেস্ট কিলান আছিল। বার্গারটা আসলে দেখতেও পাররা ইগু কত বড়। বার্গারর টেস্টটা ভাই আসলে খুব বেশি ভালা আছিল। আর তুমার ভাই ফরহাদর যদি একটা কথা হুনতে চাও, তাইলে মোবার রেস্টুরেন্টো গিয়া একবার অইলেও মোমোসটা ট্রাই করিয়া দেখ। আর আজকর লাগি নাইলে সবাইরে আসসালামু আলাইকুম। আর বেলি রেস্টুরেন্টর ভিতরে অনেক কিছু আছে খেলাধুলার লাগি, আর তারা ইনো রেফেল ড্র চলের, প্রতিদিনও প্রাইজ দেইন। যারা যারা বেলি পার্কো গেছো, কমেন্ট বক্সো কিন্তু পিকচার দেওয়া যায়। ভাইরে কমেন্ট বক্সো পিকচার দিও, ভাইয়ে সবাইরেও ফলো ব্যাক দিমু। আর আজকর লাগি সবাইরে আসসালামু আলাইকুম। আবারও দেখা অইবো তুমার ভাই ফরহাদর নতুন আরেকটা ব্লগো। অত সময় ভালা থাকো।